কারণে গাঁওত ব্যবসাটা জমাইল গেল না। এখন নয়া গাঁওত আইছি, দেখি দেখি কুনতা করতাম পারি নি। মাইজি গো, খালি বেদনা গো বেদনা, বুড়া কি বেদনা, জুবন কালো পাইলিছে। মাতিস না রে ফুত, মাতিস না। যারাম তো কবিরাজর গেছে, দেখি তাইন কিতা কইন। আয় রে ফুত। আল্লাহ, তুমি দেখো না নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারে তো চিনলাম না, আপনে কে? আমারে চিনছইন না, চিনার কথা নায়। আমি নতুন আইছি এলাকাত, বুঝছইন নি? আমি মহাকালর মহাজ্যোতিষী মিস্টার কটাই মিয়া। জ্যোতিষী? আপনে কিতা গণক ঠাকুর নি? ঘটনা অইছে গণক ঠাকুর ঠিক আছে, কিন্তু আমাকে স্মার্ট ভাবে যদি আপনে জ্যোতিষী কইয়া ডাকইন তে বেশি খুশি অইমু। হয়, হয়, ডাকমু, জ্যোতিষী ডাকমু। ডাকলে কিতা আমার বেদনা কমবো নি? বেদনা। বেদনা। তোমার কিওর বেদনা? দীর্ঘ 28 বছর থাকি বেদনা ছাড়িয়াও যায় না। কিতা কয় ফুয়ায়? ই ফুয়ার বয়স তো 28 বছর অইতো নায়। ও বেটা, তুমি ঠিকঠাক করি কও চাই, তোমার বয়স কত আর বেদনা কতদিন ধরি? 28 বছর, পুরা 28 বছর। নানি গো মাইজি? না বেটা, 28 বছর নায়, 28 দিন। হ্যাঁ, 28 দিন ঠিক আছে, বাইচ্চা মানুষ হিসাব বুঝে না। হ্যাঁ, হ্যাঁ, কুন হালায় কয় হিসাব বুঝি না, সবতা বুঝি। তে আর 28 দিনরে 28 বছর কইলায় কেনে মনা? বাবারে, সুস্থ মাইনষর 28 দিন, বেমারি মাইনষর 28 বছর। আহ, বেদনা, আহ। বুঝছি রে ফুত, এখন তোমার দায়িত্ব তল থাকি উপর পর্যন্ত এখন আমি নেওয়া লাগবো দেখি আর। আহ। ও গণক ঠাকুর ভাই, আপনার কথার তো অর্থ বুঝলাম না। অর্থ অইলো ই ফুয়ার আত গনিয়া দেখতাম অইবো বেদনাটা কিতার, আর আইলো কই থাকি। হ্যাঁ? আত গনিয়া আপনে সবতা কইতা পারইন নি? আমার পেশাউ তো অকটা, বুঝছইন নি? আত গনিয়া মানুষর অতীত, বর্তমান, ভবিষ্যৎ কইতাম পারি। বুঝলাম, কিন্তু আত গনিয়া সমস্যা পাইলে সমাধান করতা পারবা নি? কিতা যে বলইন না আপনে, বুঝছইন নি? রাশি দোষ, কেতু দোষ, স্বপ্ন, না, স্বপ্ন নায়। ঘটনা অইছে গিয়া, সব দোষ আমি সমাধান দিতাম পারি। তে আর আমার ফুয়ার আতখান দেখইন, আমার আতখানও দেখউক্কা। দেখউক্কা কিতা রেখার মাঝে আছে। না, না, রাস্তাত দেখলে অইতো নায়, বাড়িত গিয়া বইয়া দেখতাম অইবো, তার আত দেখমু, এরপরে আপনার আত দেখমু, দেখিয়া কইতাম অইবো। তে আর আইউক্কা, বাড়িত আইউক্কা। বেদনা কমবো নি? কমবো, বেদনা কমবো। যাও, আটো, আটো, আটো। না রে, না রে, না রে, না রে, না রে, না রে, বন্ধু রে। অত উড়াতাড়া করো কেনে? নাইওর যাইতায় নায় নি? নাইওর গেলে তো আমারে পাইতায় নায়। ইনো তো আমার আম্মা, আব্বা, ভাই, বোন সবরে পাইমু। অউ নু কদিন আগে দেখিয়া আইলায়। ই মাসো আর না, আগামী মাসো যাইবায়। জি না, আমি আমার ভাইরে খবর দিছি, আমার ভাই আর। আমারে না কইয়া কিলা তুমি খবর দিলায় তারে? কেনে তুমারে কইতাম না? আইজ তো 2 দিন ধরি তুমারে কইরাম। বুঝলাম তো কইছো, কিন্তু ই মাসো তুমারে নাইওর দেওয়া যাইতো না, একটা জিনিস বুঝার আছে। আসসালামু আলাইকুম দুলাভাই। ওয়ালাইকুম আসসালাম। আমার রেডি নি? ব্যাগ আনিলাও, যাইগি। হ্যাঁ? কেনে যাইতায় রে? কেনে দুলাভাই, তুমি জানো না নি? আফায় তুমারে কইছইন না নি? আম্মায় যে আমারে পাঠাইছইন, আফারে নাইওর নিতাম। কেনে দুলাভাই? আপনে কিতা জানইন না নি? আম্মায় পাঠাইলে তুমিও আইলায়, খবিস কুনানর। এরে, মুখর ভাষা ঠিক করো। কিতা কইরায় আমার ভাইরে? তাইন আর ভাষা কিতা ঠিক করতা? তুমি জানো না নি, তান ভাষাউ ওটা। আমার ব্যবহার ঠিক নায়। এই, কিতা কইলে রে হালার হালা? হালার হালা নায়, হালা। আর ব্যবহার ঠিক করো। হালা, বুঝছি। আস্তা কই দিছি, আধাখান কইতাম না। ব্যবহার, হ্যাঁ? আমার কিতা ব্যবহার কিতা ঠিক করতাম? ব্যবহার ঠিক নায়। কিতা কয় তুমার ভাই, ইখান হুনো না? আর মাতাইও না, নইলে খুব খারাপ অইবো। কিতা খারাপ অইবো? আর ভাইরে দেখিয়া কিতা ফালো উঠি গেছো নি? পারবো নি আমার কুন্তা করতো? এরে দুলাভাই, হুনো, আমি কেন মাইর করাত আইছি না। বইনরে আমার লগে দিবায় নি না, অখান কও। না, দিতাম না। কিতা করবে? তুই জুরে কিতা নিতে কি পারবে নি রে? ওই জুরে নিমু, আও, নে, সাইড দেখি। আও। এই, এই, চলো, চল, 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 বাপ। ই কিতা লাগে? বাপ, ইতা কি? মনো রাখিও, তুমারে আমি চিনাইমু। তোরে আবার মনো কিতা রাখতাম রে? যা, যা, দেখি কিতা করতে পারো, করবে না। যা, যা, বাপ। এরে, আমি তুমার হুনতাম কিতা? ইয়া আল্লাহ, তুমি রাগ করলে অইবো নি? আমি কইরাম, তুমি হুনো বালাইলা। তুমি আমার ভাইর লগে কিতা ব্যবহার খারাপ করছো? ব্যবহার কেন আমি কিতা করলাম? ব্যবহার তো করলো তুমার ভাইয়ে খারাপ। আর আমারে কুনুদিন ব্যবহার খারাপ করাত তুমি পাইছো নি কও চাইন? আর মাতিও না, আমি যা বুঝার বুঝিলছি। তে দমলো, চিনবায়। এ? চিনবায়? হাসানি দমলো? আমি তো কিতা চিনতাম? আল্লাহ রে বা। আরে সুলতান, তুই এই এমন পেচ লাগাইয়া গেলে আমারে। বুঝাইমু রে সুলতান তোরে। আমি যাইয়ার অখন কচুর শার মাজারো গিয়া মোমবাতি জ্বালাইয়া দিমু। তুই যেনে আমার ঘরখানো আগুন লাগাইয়া দিলে, আমি দিমু তোর ঘরো আগুন লাগাইয়া, বুঝবে দেখবে নে। ও, সুখর রেখাটা আসাম অইয়া একবারে ভারত পর্যন্ত গিয়া ঢুকি যার। ইতা কিতা কইন? আল্লাহ সারা দুনিয়া থইয়া ভারত বায় ঢুকলো কেনে গিয়া? ও অক্ত অইলো গিয়া রাশির খেলা। দেখি, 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 দেখি গো। নরম আছে। মানে? না কইরা বিপদ আছে। ও মনো ঠাকুর, বিপদ কিতা? ও ঠাকুর, হ্যাঁ? আমার কুনু বিপদ আছে নি? না। বিপদই তো আমি। এই? হ্যাঁ, বেদনা। মাতিস না বেটা, আমি তো দেখিয়ার বিপদ তোর আছে না তোর মার আছে। উড়াতাড়া করিস না, দেখি কার বিপদ আছে। ও সাব, আমি আপনারে আনছি আমার ফুয়ার আতখান দেখতা, দেখিয়া কইতা তার ভাগ্যত কিতা আছে, হ্যাঁ? আপনে তার ভাগ্যত কিতা আছে অখান না দেখি আমার আত লইয়া দেওয়ানা দেখি। আহা, বুঝইন না কেনে? আপনার আতো অইলো গিয়া তার ঘটনা, দুর্ঘটনা। তার আতর রেখা অইলো বেমারি, ইতা ঠিক অইতো না। ঠাকুরদা, ও ঠাকুরদা, আমার আতখানতা দেখউক্কা, বেইমানি করবা না। আমি আব্বা আইলে সবতা কইমু, সবতা কইমু। সুবহানাল্লাহ, মুখ বন্ধ কর। তোর বাপ কুন হালা রে? ও, বুঝছি, আপনার জামাই নায় নি? জি অয়, আমার জামাই খুব বড় মানুষ। কামে নায়, গফে। হাছা নি, হাছা নি, হাছা নি। তো বেচারার পেশা কিতা? হ্যাঁ? মানে কিতা করইন? তাইন কিচ্ছু করইন না, খালি বড় বড় গফ দেইন। আন্তাজে কইন, পাকিস্তান পিরিয়ডো বুলে তাইন আনসার কমান্ডার আছলা। বুঝিলাইছি। ইয়ালার ফুয়া মনে হয় আধা পাগল। ও তারে দিও কাম অইবো। ও ঠাকুর, হ্যাঁ? হ্যাঁ? কিতা চিন্তা করইন? না, চিন্তা করলাম, আপনার জামাই মনে হয় বহুত বড় কুন্তা গুলাম বাইচ্চা নায় নি? জি না, জি না, বড় মাপর মানুষ নায়, বড় মাতর মেশিন, বড় মাতর মেশিন। ও আচ্ছা, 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 ইলা অইলে খারাপ নায়। ওই যে আপনার আতখান আরকবারতা দেউক্কা, দেখি বেমারি সাবালর ভাগ্যর মাঝে কিতা আছে। তার আত দেখিয়া তার ভাগ্য দেখইন, আমার আত বারবার ধররা কিলা লাগে না নি? আহা, বিরক্ত লাগতো না, বা দেউক্কা, আত দেউক্কা। আত দেউক্কা, আত দেউক্কা, আত দেউক্কা, এই, আচ্ছা, আচ্ছা, আচ্ছা। ওহো, আপনে তো হাজবেন্ড নি। হ্যাঁ? দেখি, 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 দেখি। কিতা আমরা এগুলি দেখতাম? রাজা, মহারাজা। আমি নি? হ্যাঁ, আপনে রাজার কুনু হালার নি। আমার জ্যোতিষী বিদ্যা অকটাউ তো কয়। আপনার জ্যোতিষী বিদ্যায় আর কিতা কয়? দেখি, আপনার আতখান একবার দেখিলে, ওবা দেখো। হ্যাঁ, আমার জ্যোতিষী বিদ্যায় উঠিয়া কর কিতা জানইন নি? আপনে এই ক্যান্টনমেন্টর বহুত বড় কুন্তা আছলা। দেখছস নি বাদু? ও, আমি যে ডিপার্টমেন্টর মানুষ, দেখছস নি? হ্যাঁ, আর একটা কথা কই আপনারে। আপনার যে এই রেখা আছে, এই রেখারে যদি আপনে একটা পাথর লাগাইয়া কামো লাগাই দিতা পারইন না নি, তে আমি আপনারে এই পৃথিবীর মাঝে না নি বড় সেনাপ্রধান বানাইয়া দিতাম পারমু। হ্যাঁ। বুঝছস? রতনে রতন চিনে, বুঝছস? তুই তো আমারে চিনলে না। আপনে কুনু চিন্তা করবা না। ভালোবাসো কি না বাসো বন্ধু, বাসো কি না বাসো বন্ধু, তেরাই করো আমারে, কত ভালোবাসি তোমারে। বাসো কি না বাসো বন্ধু, তেরাই করো আমারে। সুমন ভাই, সুমন ভাই, উবো, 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 উবো। আল্লাহর দোহাই, তুই আমার লগে আর লাগালাগি খান করিস। লাগালাগি কই করলাম? তুমারে ভালা লাগে, এর লাগি খাড়া করলাম। আল্লাহর দোহাই, ইতা মাতও মাতিস না, তোরে আমার যে ডর করে। কেনে? আমারে ডরাইতায় কেনে? আমি বাঘ না ভাল্লুক যে তুমি আমারে দেখিয়া ডরাইতায়? বইন গো, তোর মা যে জল্লাদ, যুদিন দেখইন তোর লগে আমি মাতো, তে আমারে মাইরা ফালাই দিবা। ও সোনার চান্দু রে, অতা মানষে ডরায় নি? এরা দেখি, ইতা করিস না, পাগলামি করিস না, মানষে কিতা কইবো? ইতা পাগলামি না রে বা, ইতা অইলো ভালোবাসার ভেলকি। আচ্ছা, তুমি ইতা করো কেনে? অত সুন্দর ফুরি, আস্তা গাঁওর ফুয়াইন আমার লাগি পাগল। আমার দরকার নাই। পিছে পিছে আটে। তুমার দরকার নাই বুঝলাম, বাট আমার তো দরকার আছে। না, ইতা করিও না রে বাপ, আমারে একটু পাত্তা উত্তা দেও, আমি অইলাম সুন্দর মানুষ। তুমি যদি আমার মতো সুন্দর মেয়েকে যদি ইগনোর করো, কেমন হবে বলো? আল্লাহর দোহাই, কই যাইতে যাগি, আমারে মাফ কর। মাফ অইতো না। বুসরা যারে একবার অপরাধী হিসাবে গণ্য করিলা না নি, তারে বুসরা জীবনেও মাফ করে না। কিতা করবে তুই আমারে? না, না, বেশি কিচ্ছু করতাম না। প্রেমর লাউ গাছো না নি, কদুর লাখান না নি লটকাইয়া তুমারে ফাঁসি দিমু। রাখ রোগো তোর লাউ গাছ আর কদু গাছ, আমারে অখন বিদায় খান কর। না, তোমাকে আমি যেতে দেব না সাথী। তুমি অনো থাকবায়, তুমি আমার লগে প্রেম করবায়। এ সুমন ভাই! ইনো কিতা, কিতা অইছে? আম্মা, ও দেখো, আমি রাস্তা বায় বালাফতা আটিয়া যাইয়ার। সুমন ভাইয়ে আমারে কিতা কিতা কুপ্রস্তাব দিরা, মানে প্রেম প্রস্তাব আর কি। এ সুমন, কিতা রে, তুই ইনো আমার ফুরিরে আটকাইয়া ইটা কিতা লাগাইছস? বিশ্বাস করো গো চাচি, আমি কিচ্ছু করছি না, তাই আমারে আটকাইয়া আমারে উল্টা পাল্টা মাতে। ছি, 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 সুমন ভাই, এত বড় ডাহা মিথ্যা কথা তুমি কিলান কইলায়? এ বা, ইয়াল্লা, ইয়াল্লা। আমার ফুরিয়ে তো জীবনে মিছা মাতে না। কিতা ধান্দা বান্দা করি হাছা কথা কইলা? হাছা কথা কইছি গো চাচি, কুনু মিছা মাত মাতরাম না আমি। তুমার ফুড়িয়ে আমারে পথো আটকাইয়া আজে বাজে কথা কয়। না গো আম্মা, না গো আম্মা, না গো আম্মা, মিছা মাত, মিছা মাত। আমার ফুড়িয়ে আটকাইয়া অনো তুমার লগে আজে বাজে মাততো না নি? আমি ই শিক্ষা আমার ফুড়িরে দিছি না। কিতা মাতরে লিমিটে মাত, বুঝছো তুই? নাইলে মুখ ছিড়িলিমু ফুয়া। চাচি রে গো, আমার কথাটা হুনো, আমারে বিশ্বাস করো। কিতা বে বুসরা? সুমনে ইতা কিতা কয়, হে? না গো আম্মা, না গো আম্মা, ইতা সব মিছা কথা। আমি যেখান কইরাম অখান সত্য। সুমন ভাই জেবাত ফুয়া। কিতা রে সুমন? আমার ফুড়িয়ে তো মিছা মাতে না রে সুমন। তুই কিতা ধান্দা বান্দা করে রে ফুয়া, বালা মতে ক। না অইলে আজকে ইন থাকি ছুটিয়া যাইতে পারতে নায়। চিনস তো আমি কে। তুমারে চিনি গো, চিনি গতিকেউ তাইর লগে আমি মাতি না। তাই আমারে রাস্তাত পাইয়া আমার লগে মাতে। এ ফুয়া, আমি তোরে বালা করি চিনি, বুঝছত নি? তুই আমার লগে বাজিগরি অখানতা করিস না। তুই আমার ফুড়ির লগে কিতা মাতরে, অখানতা আমারে বুঝাইয়া কইলা। আর কতবার কইতাম গো, আমি তুমার ফুড়ির লগে কিচ্ছু মাতছি না। এ বুসরা, মিছা মাতস কেনে? ইয়াল্লা, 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 মিছা কথা। আমি ই ফ্যামিলির ফুড়ি নায়। আমার মায় ই শিক্ষা দিছইন না আমি মিছা মাততাম, আর রাস্তাঘাটো ফুয়াইন্তর লগে ইভটিজিং করতাম, হ্যাঁ? এ ফুয়া, বালা করি হুন, আমিও ইলা নায়, আমার ফুড়িও ইলা নায়। তুই কিতা কইতে চাইরে? আমার ফুড়ির কিতা চরিত্রত কুনু দাগ আছে নি, হি? আমি যেলা সাদা, আমার ফুড়িও অলা সাদা। মাততে অইলে না নি মুখর লাগাম দিয়া মাতিস। চাচি গো, তুমিও সাদা, তুমার ফুড়িও সাদা, খালি আমি কাদা। কিতা কইলে? ফুয়ার ঘরর ফুয়া কি জারতি করে? কুন্তা পাইরাম না, যা রে ফুয়া। আজকে তোরে দৌড়াইয়া ধরলাম না, ধরলে তো ইজ্জত যাইবোগি। আরেকদিন পথো যুদি পাই ফুয়া, চিনস না তো, সুত্রা পাতা মলিয়া তোরে লাগাইমু ফুয়া। এ, আট বাড়িত। আমারে ডিস্টার্ব করে। তুমি কে বালা গো? তুমি ঘর থাকি আইলে এখানে বাড়ি আটো। বদমাইশ না। আপনারে কই, আইজ থাকিন মনে করবা, ই সারা এলাকা অইলো আপনার, আপনার নিজর বাড়ি মনে করিয়া থাকবা, মনে করবা ইখান আপনার রাজ্য, আপনার যেতা মনে চায় অতা করবা। হুনউক্কা, আমিও আপনারে কথা দিলাম, বুঝছইন নি? আমি অইলাম গিয়া বিশ্ব সেরা অইলাম গি জ্যোতিষী, আমি আপনারে সেনা প্রধান বানাইয়া দিমু, অখান আমি আপনারে কথা দিলাম, আউক্কা। তবুর আলীর কপালো আর সুখ নাই, যেলাখান হালা, অলাখান বউ। আসসালামু আলাইকুম কমান্ডার সাব। ওয়ালাইকুম আসসালাম। আপনার লগে ই কে কমান্ডার সাব? হে, তান পরিচয় তাইন নিজে দিবা। হ্যাঁ, আমারে চিনছইন না আপনে? চিনতা চাইরা নায় নি? আমি অইলাম বিশ্ব সেরা মিস্টার কটাই মিয়া জ্যোতিষী। হ্যাঁ? আর হে মারাইও না, এরে হুনো, আমি শনির দশারে নায়নি বিদায় দিয়া রবির দশা ঘটাই। রবির দশা ঘটাইলে কিতা অয়? রবির দশা ঘটাইলে বাড়ি, গাড়ি, ধন সম্পদ, সুন্দরী নারী সব তুমার। ও জনাব, আমার সুন্দরী নারী আছে, কিন্তু বড় বেড়াছেড়া করে। নো টেনশন, আমি তো ইতা 24 ঘন্টার ভিতরে হটাইয়া দিমু। বউ সুন্দর নি? আলহামদুলিল্লাহ, আল্লার মাল আল্লায় দিছইন। এক কাম কর, যা, বাড়িত যা, গিয়া তোর বউ লইয়া আমার বাড়িত আয়, সারে রেখা গনিয়া একটা সমাধান দিবা। কমান্ডার সাব, খবরদার, আপনে মাতবা না, ইটা আপনার পেশাত পড়ে না, আপনে কুন্তা ধরউক্কা। কি চাই? হ্যাঁ, ঘটনা জটিল। আপনারে দেখিয়া অইতো নায়, আপনার বউরে দেখতাম অইবো, বুঝছইন নি? আপনার বউরে দেখিয়া এর পরে অইলো গিয়া আমি ডিসিশন নিমু কুন রাস্তায় গেলে তুমি বাঁচবায় বা হালা। মানে কিতা? না মানে আপনার বউর আত গনা লাগবো, অখান কইছি আমি। ও আচ্ছা, তে আর দেরি কররা কেনে? আইজ থাকি আমার বউ আপনার। দূর বেটা, তদবির করার দে, বউ দেওয়াত যাইস না। কমান্ডার সাব, আপনারে কইলাম আপনার কুনু মাত না, আমার পেশা আমি মাতমু, আমারে মাতবার দেউক্কা। সরি স্যার, অখন থাকিন মদরিছ আলী অফ, তবে আমারে সারা বিশ্বর সেনা প্রধান বানাইয়া দেওয়া লাগবো স্যার। এরে হুনো, কথা যখন দিলাইছি আমি আপনারে এমন একটা ফাত্তর দিমু, ই ফাত্তর লাগানির পরে আস্তা বিশ্বর মালিক আপনে। Yes sir. হ্যাঁ, স্লেউট মারছো নায়নি, আমিও কম আছলাম না। ব্রিটিশর নেভিত নানি 27 বছর চাকরি করিয়া নানি ই বিদ্যা অর্জন করছি। আপনে একটা জ্ঞানী যুবক, আর আপনে একটা বুড়বক। আমি তো বুড়বক, অখন আপনে তদবির করি আমারে মুবারক বানাইলাউক্কা। অইখান বানাইলিমু, আশা এবং ভরসা রাখতা পারেন আমার উপরে। তে চলউক্কা। এরে হুনো, তুমি কই যাইতায়? আমি তো তারার বাড়ি যাইতাম না নি। জি না, জি না, তার বউ বার অইবো, তার বউরে আমি মাপিয়া জুকিয়া দেখতাম অইবো, বুঝছইন নি? আপনে বেগানা পুরুষ, বেগানা পুরুষে একজন মহিলা দেখা ঠিক না। আপনে ভাই যাউক্কা, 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 কমান্ডার সাব, যাউক্কা, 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 যাউক্কা। জি, জি, আউক্কা। আটো, আউক্কা। আটো। ফুলর মাঝে যেলান কাটা নানি, আমার মনর লাখান আম্মা ফুলর মাঝে কাটা। তোর মনো বেটি কাটা নাই, এখন হুন আমার কথা। কুনু ফুয়ায় আমার লগে এর লাগি প্রেম করে? যাইরাম এখানো রে বা, বড় গুণী এক বেটা পাইছি, বুঝছত নি? বেটায় বুলে আত দেখিয়া মানষর লাইফ পরিবর্তন করিয়া দিলে। বুঝছত নি? সুখ আর সুখ মানষর কপালো আইবো। অতার লাগি বেটার গেছে যাইরাম। অখন ফুল টুল তো ফালাইয়া আট আগে গিয়া দেখিয়া আই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। মারুফ নি রে, কই যাইতে? মাই গো, বেদনায় ধরছে দাঁতর মাড়িত। বাবা নাই আমরার বাড়িত। তোর বাপে কিতা তুমরার খোঁজ খবর লইন না নি? না, না, না। বাবার লগে গণক ঠাকুর, আমরা অখন কুকুর মেকুর। হ্যাঁ? তোর বাপর লগে গণক ঠাকুর, না নি? আর তোর মার খবর লয় না নি তোর বাপে? তে আর কিতা কইরাম গো? দাঁতর মাড়ি থাকি হরিয়া আইছে, আইছে অখন বুকুত। ও মারুফ, তে গণক ঠাকুররে লইয়া তুমরার বাড়ির চাচা অখন কই আছইন? জানি না, জানি না, আমরার বাড়ি নাই, ইখান শিওর। ও মারুফ, আমি তো আরবার যাইতাম আছলাম অউ গণক ঠাকুরর গেছে তুমরার বাড়ি। অখন কইরা তুমরার বাড়িত নাই, তে তো রে বাবা আর গিয়া লাভ নাই, বেটারে পাইমু কুনানো? কই গিয়া পাইবা, ইখান তো জানি না, কিন্তু আমরার বাড়িত নাই। আমরার বাড়িত আমি, আমার মাইজি আর আমার বেদনা ছাড়া আর কেউ নাই। তুই যেলান কইরে, তোর মা, তুই আর তোর বেদনা থাকে, মাতে তো লাগে তুই বারো মাইয়া বেমারি। এই, তুই বারো মাইয়া বেমারি নি বে? ও মারুফ, বুঝলাম না রে বাবা, তোর বেমারি খান কিতা বারো মাইয়া নি? ঠাকুরে কিতা তোর আত দেখিয়া কুন্তা কইতা পারছইন না নি রে পুত? ঠাকুরে আমার আত দেখইন না, ঠাকুরে আমার বাবার আর মাইজির আত দেখইন। হায় রে ঠাকুর, হায় রে বেদনা। ও মারুফ, বেদনা লাগি রে পুত ডাক্তর উক্তর দেখাস না নি? না, মুল্লা দেখাইছি, তাবিজ দেইন, অইলে কাম করে না। ও বাবা, যদি ডাক্তরি বেমার অইয়া থাকে, তে তো মুল্লায় কামে আইতো নায় রে পুত, ডাক্তর দেখা তুই বালা। ও আম্মা, মারুফর অত বেদনার খবর না লইয়া এক কাম করো, আমরা গণক ঠাকুরর খবর লই। ইতা খবর লইয়া কিতা করো? ও মাই, দেখমুনে, তার লগে থুড়া মাত আছে, মাতিলাই। চাচি গো, আমার লগে মাতিয়া কুন্তা পাইতায় নায়, খালি, খালি বেদনা, খালি বেদনা। আহা হা রে বাবা, কম বয়সে অত বেদনা কানো পাইলে রে পুত? চাচি গো, চাচি গো, আমি পাইছি না, বেদনায় আমারে পাইছে। ও আল্লাহ, ও আল্লাহ, কিতা করতাম আমি? এ মারুফ, ভাই রে ভাই, হুন আফার কথা। তুই নানি এক কাম কর, বালা কুনু বড় কবিরাজরে দেখা। আমার মনো অয় নানি তোরে জিন ভূতে আসর করছে। অইতো পারে, অইতো পারে আফা, এর লাগিও তো হালার জিন ভূতরে একটারেও দেখতাম পারি না। বেদনা অনো থইয়া ভাগছে, অনো থইয়া ভাগছে। তে রে ভাই, আমরা অখন ভাগি যাই, আমরা গণক ঠাকুরর কাছে যাই। হয়, হয়। আমার বাবারে পাইলে কইও তুমি তাই। ও বাবা, তোর বাবারে আমরা দেখছি না, তুই অখান রে বাবা, পুত আমার উপকার কর। গণক ঠাকুররে লইয়া তোর বাবা কুনবায়দি গেছইন, অখান তারে বাবা আমার কইয়া দে। হ্যাঁ, বারইয়া গেছইন গো। গাউর বায়দি অতা গরাইন্তো তুকাইলে পাইবায়। আমি গিয়া তুকাই। বাবারে, বড় উপকার করছো, জলদি আয় বেটি, গণক ঠাকুররে গিয়া তুকাইয়া বার কর। মাই গইলা না। দূর অই গো, চলো, আমরা দরকারে আমরা বাড়ি। আয় বন্ধু, আইজ দুলাভাইর একদিন কি আমরার একদিন। অইবো, অইবো, চল, চল। কুন্তা বুঝলাম না। তানরেও পাই না, ফুয়ারেও পাই না, তারা গেলা কই? ও বেটা, জায়েদ রে, পাইছি তোরে ভালা অইছে। ইয়ো, তোর চাচারে দেখলে নি রে? না গো চাচি, আমরা চাচারে উচারে দেখছি না। আমরার চকুত কুচ্ছু লাগের না। এখন শুধু খালি দেখরাম আমরার চকুত আমরার দুলাভাই। দুলাভাই রে? এ বেটা, কিতা করছে তোর দুলাভাইয়ে? কুনু বেজাল নি তান লগে? ওই গো চাচি, আগে তানরে পিটমু, বাদে অইন্য বায় চউখ দিমু। আর চাচা কই আর মারুফ কই ইতা বাদে পাইমুনে রে গো। আইচ্ছা, তোর চাচা আর মারুফরে না অয় আমিউ তুকাইলাম। আর হুন রে ফুত, তোর দুলাভাইর লগে বিয়াদবি করিস না, ইতা পারে না বেটা। না গো চাচি, তার আমার বেজাল অইতো নায়, হে আমার নিজর বন্ধু, ইগু কুনু সমস্যা নাই, কিন্তু দুলাভাইরে ছাড় দিতাম নায়। দুলাভাইর একদিন কি আমার একদিন, দেখিয়া ছাড়মু। কেনে বেটা সুলতান, দুলাভাইরে ছাড়তে নায়, এমন কিতা করছে বেটায়, হ্যাঁ? ই দুখখান আর তুলিও না, আমার বইনরে বেটায় নাইওর দেয় না, নাইওরর কথা কইয়ালে দূর দূর ছেছে করি আমারে তাড়াইয়া দেয়, অপমান করে বেটায়। বুঝলাম রে ফুত, কিন্তু উল্টা পাল্টা করিও না রে বাবা অকল, হেষে ইতে বিপরীত আইতো পারে। না কিতা কছ রে যাইসা? ও চাচি, আমার বন্ধুরে আমি বুঝাইছি, হে তো বুঝ মানে না। কিতা রে যে, ডরাই গেলি? ফাটার লাখান খাইরে আর ফুটে ওটা, ডরাই কেনে? ডরাইতাম কেনে বে? তুই তো আমার কথা মানতে। ওই ও, তার কথা হুনো রে ফুত, আর চাচিও বুঝারাম, বেজাল করিও না, নিজর মাঝে বেজাল করা সুন্দর নায় বেটা, শরম, যাওগি বাড়িত। চাচি গো, আইজ আমারে কেউ বুঝাইতে পারতো না। এ যায়, খাড়াই লইলে এখানে বেটা, আয় আমার লগে চল। আইও। ফুয়াইন্তে কিতা নিজর মাঝে যেন বেজাল করে। বাদ দেও। তান কথা অখন আমি চিন্তা করি, ইটা চিন্তা করি আমার অইতো নায়। তাইন বালা বমরা লাল চক্কর দিলা, আমার বেমারি ফুয়া, বেমারি ফুয়া গুতা গেল। হ্যাঁ, ঘরো হামাইয়াও বুঝি লাইছি। শনির দশা আছে তুমার ঘরর মাঝে, বুঝছো নি? এক কাম করো, তুমি হনো যাও, তানরে হনো দেও। বুঝলাম না জনাব, আমি কেনে যাইতাম কেনে? হায় রে হায়, বুঝো না কেনে? গনতে অইলে তাইন আমার কান্দাত আইতে অইবো, তার লগে আমার একটা ব্লাড কানেকশন অইতে অইবো, এরপরে না তুমি জি, জি। গনিয়া পাইতাম। জি, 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 বুঝছি, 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 বুঝছি। আও, আও, যাও, যাও, যাও। আও, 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 আও। হ্যাঁ। এই তুমার হাত দেও, হাত দেও, হাত দেও, হাত দেও। হাত দেও, হাত দেও। আমি সাজাবো তোমারে আমার মনের মতো করে, সাথী হয়ে এসো যদি আমারই ঘরে, আমি সাজাবো তোমারে। বুঝলাম না জনাব, আপনে কিতা আপনার মাঝে আছইন নি? এই, এই, খবরদার, মাতিস না, বালা করি না দেখলে অতীত, ভবিষ্যৎ, বর্তমান বুঝতাম কিলা আমি? সরি স্যার, দেখউক্কা, দেখউক্কা। আর অলা মনোযোগ দিয়া দেখলে মনো কয় আরো ভালা অইবো। হবে, জ্যোতিষে কে? তুমি না আমি কটাই মিয়া? জি না, জি না, জি না। জ্যোতিষী আমি নায়, জ্যোতিষী অইলা গি আপনে, মিস্টার কটাই মিয়া। তে আর কুনু মাত না। দেখি, দেখি। বালা বালা নরম নরম, নরম নরম, নরম। সর্বনাশ! হ্যাঁ? কিতা সর্বনাশ? জামাইর ঘরো সুখ নাই, বেজার লাগিয়াউ থাকে, লাগিয়াউ থাকে, নাই? ইখান তো আমি কইলাম, আপনে কিতা আমার কথা হুনিয়া কইরা নি? দূর বেটা এবলা, তোর কওয়ায় কইতাম কিতা? অউ দেখ রেখায় কর। ও স্যার, তাইনর কথায় রাগ করইন না যেন, আপনে আপনার মতন দেখইন। দেখিয়ার, দেখিয়ার, মাশাআল্লাহ, তুমি তো রাজরানী, কিন্তু আরক রেখায় কর কিতা জানো নি? তুমি স্থানটা পরিবর্তন করতে অইবো। হ্যাঁ? তে আর কদিন যাইমু গি তানরে লইয়া আমার হউর বাড়ি? এরে হুন, হউর বাড়ি গেলে অইতো নায়, রেখা বিগড়ি যাইবো, সামালতায় পারবায় নি বা হালা। তে আর বালা করি দেখউক্কা, আর কউক্কা, কই লইয়া যাইতাম? দেখিয়ার, দেখিয়ার। অত্র এলাকার বারা যাওয়া লাগবো। আচ্ছা, তানরে লইয়া যাইমু গি টাউনো, আর অনো বাসা ভাড়া করি কদিন তানরে থাকিয়া লইয়া আইমু। ভুল কইরায় মিয়া, তুমি লগে গেলে অইতো নায়। দেখি আরকবার দেখি, আরকবার দেখি, দেখি, দেখি। মারহাবা, স্টার রেখা লাগাল পাইলিছি। স্টার রেখা কিতা? তুমি বুঝতায় নায়, বালা জলদি যাও। পানি এক গ্লাস লই যাও, জলদি যাও। পানি এক গ্লাস লই যাও, পানি এক গ্লাস লই যাও। ও জনাব, কিতা বুঝলায়? ইতা রেখা যুদি আমার অইতো, এর আতর রেখা কামো লাগাই দেও। কামো লাগাইয়া নানি আমেরিকার রানী অই যাও তুমি। 100 বার চাই, 1000 বার চাই। তাইলে তুমি আমার কথা মতো কাম করতায় অইবো। কিতা কাম করা লাগবো ঠাকুর? ও, ঠাকুর নায়, স্যার কইতায় পারো। কইন স্যার, কিতা করতাম আমি? এই হালার ঘর ছাড়তে অইবো তুমি, বুঝছো নি? আর কইরাম, আগামীকালকে দুপুর 3 ঘটিকার সময় মদরিছর ঘরর পিছে যে এড়াউনি আছে নানি, অনো তুমি খাড়া থাকিও। আপনে কুনু চিন্তা করবা না, কালকে ঠিক টাইম মতো আমি খাড়া থাকবো। জনাব, পানি দেউক্কা। তোর পানি তুই খা, তোর পানি তুই খা। খাইলে, খাইলে নাইলে মাথার ডাল। শয়তান খানোর। যাইরাম গে। এরে, যেলান কইছি, অলা থাকিও। জি, জি। কিতা কইলা? কিচ্ছু না। কুনতা না? আরে বেটা, বাড়িত থইয়া আইলা। কি দরকার আছে ই বেমারি শরীলখান লইয়া বার অইতে, হে? বাড়িত গণক ঠাকুর আইছইন নি, আমার লাগি এক বিপদ আনছইন। এরে, তুমি কই? আর আমার মারুফ কই? তুমারেও তুকাইয়া পাই না, ফুয়ারেও তুকাইয়া পাই না, হি? তুমি তারে পাইলায় কই? তারে আর কই পাইতা? পানির মরা মাছর লাখান রাস্তায় রাস্তায় খালি ঘুরা। ওই, ইতা বেদনা, বেদনায় ঘুরা। এ ফুত, তে তুই কিতার লাগি বারইয়া ইবায় গেলে, হি? আরে রে, গণক ঠাকুর কই? স্যার আর কই, অউ তফুর আলীয়ে তার বাড়িত লইয়া গেলো গিয়া। 3 ঘন্টা অপেক্ষা করলাম, স্যারর দেখি কুনু খবরও নাই। অউ নারে নারে আটাত লাগিয়া দেখি আমার ফুয়া, অউ যে পানি মরা মাছর লাখান ঘুরাইরা। আর হুনছো তো, হুনছো তো স্যারে কিতা কইছইন, জ্যোতিষী স্যারে? আমারে সারা বিশ্বর সেনাপ্রধান বানাইবা, তাইন চিনিলিছইন রত্ন, রতনে রতন চিনে, এর লাগি জ্যোতিষী স্যারে কিন্তু আমারে ঠিকউ চিনছইন, আনসার কমান্ডার সাব আমি আছলাম। অইছে, আর বড় বড় মাত মাতিও না। ডাকর কথায় আছে, বৃক্ষ তোমার নাম কি ফলে পরিচয়। হ্যাঁ? ও মাইজি, বৃক্ষ তোমার নাম কি ফলে পরিচয়? ও মাইজি, ফলে পরিচয় পাইলায়, আমার বেমারর কুনু পরিচয় পাইলায় না নি গো? পাইমু রে ফুত, সবতা পাইমু। মায় যখন লগ ধরিলাইছি, কিওর বেদনা, কই থাকি আইলো, শেষ দেখিয়া ছাড়মু না নি বেটা। ও গো মাইজি, খালি তুমার উপরে ভরসা, ই সুজা বেটার উপরে কুনু ভরসা নাই। হুনলায় নি বা, তুই কারে সুজা কইরে? হে, প্রাক্তন আনসার কমান্ডাররে তুই সুজা কইরে? হুনছস না তোর সামনে জ্যোতিষী স্যারে কিতা কইছইন, হে? অয়, অয়, হুনছি বা, হুনছি। খালি তুমার মাতউ মাতছো, আমার মাত কুনু মাতছো না, আমার বেদনার মাত কুনু মাত মাতছো না। তাইন অতার খবর নি রে ফুত, হি? তাইন তো নিজর খবরও রাখতা পারইন না। কুন জমানাত গিয়া বুটর কেন্দ্রত লাঠি একটা দিয়া মনো কয় কিতা নাম লেখাইছলা, লেখাইয়া অখন কইন নিজরে কমান্ডার। তাইন তো ইখান লইয়াই ব্যস্ত, তাইন না জানি কিতা নিজরেও মনো কররা। হায় রে মূর্খ মহিলা, ই সময় আমারে তারা সম্মান দিয়া বুট কেন্দ্র পরিদর্শনো নিছিল, খালি পরিদর্শন বুকো সাইন করার লাগি গেছলাম আমি। আর মাতিও না, মিছা মাতখান মুখেদি বার করিও না, হি? বেটিন্তরে খালি গল্লা একটা আতো লইয়া লাইন সুজা করো, লাইন পিছেদি নেও, লাইন সামনেদি নেও, অতাউ করলায়। আর অখন নিজরে কিতা কররায়? কমান্ডার। অউ দেখো, তাই বিষয়টা বুঝো না কেনে? আমি ডিপার্টমেন্টর মানুষ, বিশৃঙ্খলা দেখলে আমার মাথা গরম অইযায়। অউ দেখলাম মহিলা অকল এলোমেলো ভাবে ভোট কেন্দ্র যার, অউ কইলাম লাইন একটু সুজা করো, সারিবদ্ধ ভাবে যাও। আর মাতিও না, তুমি অত বড় বেটা আছলায় যে তার কুনু প্রমাণ পাইলাম না, ডকুমেন্ট পাইলাম না, হে খালি মুখেউ গপ গপ বড় বড়। কেনে প্রমাণ পাইতায় না? ঘরো ছবি দেখছো না? কত বড় করি ছবি এখান টানাইল আছে আমার। দেখছি, খাকি পোশাক ফিন্দিয়া তুমার ছবি একটা। ছবি এখান দেখছো ঠিক, কিন্তু গলাত যে আমারে আইয়ুব খানে ধরিয়া খাড়া, ইখান দেখছো না নি? না, না, গফ মারিও না। তুমার গলাত ধরা তো কেউ দেখলাম না, তুমি একলা। আর কান্দাত দেখলাম ছাগল একটা। আহা, ইগু ছাগল নায়। বাট্টি দেখছো না নি? ইগু অইলো আইয়ুব খানর তলগালা। উপর গালা গেল কই? হায় রে কপাল রে, আগর আমার সোনর ঘর আছিল, মেঘ পড়তো, মেঘে চষবি গেছে, মানে মিটি গেছে। আল্লাহ রে বাবা, মাইজি আর বাবায় খালি তুমাতান মাত মাতো, আমার বেদনার মাত মাতরায় না। ওই দেখো, I, I. আচ্ছা, এক কাম করো, তারে লইয়া যাও, আমি দেখি সার কুনবায় গেছে। ওই সে যাও, তুমি সারর পিছে পিছে ঘুরা বাইরে। তুমার বাপর লগে থাকলে তুমি শেষ অই যাইবা। তুমার বাপর অইলো ফাড়া ফাড়া গফ, ইতা বড় বড় গফ, বলদার রেকর্ড। আল্লাহ। নরম, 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 নরম। জ্যোতিষী সাব, হ্যাঁ? একটু বালা করি দেখউক্কা। বিয়া শাদি অইলে রাজি অয় না। হ্যাঁ, রাজি কিলা অইতো? ইগুর আতর মাঝে তো বিয়ার কুনু রেখাও নাই। ইতা কিতা কইরা? একটু বালা করি দেখউক্কা আমার ফুড়ির আতটা। কিতার রেখা আছে তাইলে? বইন গো, ইতা তো সিনেমার নায়িকা অওয়ার রেখা। ইয়া, ইতা কিতা কইন আপনে? চাচি গো, ঠিকউ কইরাম। আমি নানি একটা পাত্তর দিমু। অউ পাত্তর দি আংটি বানাইয়া তাই যুদি ফিন্দিলায় নানি, তে আমার বইন ইগু নায়িকা অই যাইবা, আর তুমি অই যাইবা গি তাইর সাইড নায়িকা। ইয়া আল্লাহ, ইতা কিতা কইন আপনে? আমি সাইড নায়িকা অইতাম কেনে? আমি কিতা মেইন নায়িকা অইতাম পারি না নি, স্যার? আম্মা, কিতা যে মাতো? তুমি মেইন নায়িকা অইবা কিলা? তুমার কিতা বয়স যায়নি? এর লাগি তো আমি বড় পাত্তর দিয়া আতো আংটি ফিন্দিমু। হায় রে হায়, আপনারা সিদ্ধান্ত নিলে অইতো নায়, আমি তদবির করা লাগবো, বুঝইন না? আপনে তদবির করইন, আমি রাস্তা থাকি বড় বড় পাত্তর দেখিয়া কয়টা লই আই। দেখো চাইবা সোনা, ফুরন মারো আমার কপালো। ও বেটি, এরে হুনো, ইতা রাস্তার পাত্তর গো মাই অইতো নায়, বুঝছো নি? ইতা রত্ন পাত্তর লাগবো, পাত্তরর নামটা অইলো কিতা, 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 কিতা। তে আর একবার চেষ্টা করি দেখইন না, অন্তর থাকি বার অয়নি। হ্যাঁ, চেষ্টা করি দেখিয়ার, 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 দেখিয়ার। কিতা যেন পাত্তর না, মনো অইছে, মনো অইছে, মনো অইছে, রুবিনা পাত্তর। জি না, জি না, ইগু রুবিনা পাত্তর না, ইগু অইলো রুবি পাত্তর, আমি বইও পড়ছি। এ? না, না, ঠিক আছে তুমার কথা। বইর ভাষায় রুবি পাত্তর কয়, আর আমরার জ্যোতিষী অকলর ভাষায় কয় রুবিনা পাত্তর। হ স্যার, রুবিনা বেটির পাত্তর ইগু পাইতাম কিলা? রুবিনা বেটিয়ে বেচবো নি? দূর রে গো চাচি, রুবিনা বেটি আবার কিগু? ইটা অইলো গি রুবি পাত্তর, তুমি আসলে বুঝছো না। ভাইসাব, একটু বুঝাইয়া কইন না কেনে, তে তো বুঝমু। ও হুনো চাইবা, হুনো চাইবা, হুনো চাইবা, বেটির মাথা গো। আমি তুমার ভাইসাব নায়, ও ফুড়ির ভাইসাব, বুঝছো নি? আমি তুমার ফুয়ার সমান অইমু রে গো, বয়স তেমন নায়। আচ্ছা বাবা, আপনে মাইন্ড করবা না, কিন্তু মাথাত রাখবা, মেইন নায়িকা কিন্তু আমি অইমু। আম্মা, আবার অউ কথা মাতরায়। মেইন নায়িকা অইমু আমি, আমার আতো রেখা আছে। এই, মেইন রেখা তুই পাইতে কান থাকি, হ্যাঁ? মেইন রেখা আছিল আমার আতো, আমার আত থাকি তোর আতো গেছে। ঠিক আছে না নি ভাইসাব? দেখো চাইবা সোনা, আরবার কয় ভাইসাব, ও বেটি, আমি তুমারে কিতা কই, কানেদি ফুতায় না নি তুমার? আমি ভাইসাব নায়, তুমি আমারে ফুত কইতায় পারো। সরি, ভাইসাব নায়, ফুত। হুনিয়া খুশি অইলাম। এরে হুনউক্কা, আমি আপনারা দুইজনরে নানি দুইটা রুবিনা পাত্তর দিমু। টেকা 10,000 রেডি রাখবা, কইলাম। দেইলাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি গিয়া দেখি ড্রয়ারর মাঝে কত টেকা আছে। আমি গিয়া দেখি, আমার পিছে পিছে একটু খুব জোর যায়নি। আরে বাহ। ও সুলতান, আমি জানি না রে বা, তোর বইনরে কে লইয়া। না, না, কইলা, হাছা কথা কইলা, হাছা কথা কইলা। আমার বইন কই গেছে? আমার বইনরে না পাইলে তুমারে ছয় টুকরা করমু দুলাভাই। চুপ করি না, ভাই, চুপ করি না। আল্লাহর দোহাই রে ভাই, আমি জানি না রে বা। কোনো মাত নাই। ও ঘরো আছিল, আটো, আটো, আটো। না, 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 আটো, আটো, আটো। দুলাভাই। আর ঘরো আছিল বাবা, কেমনে দি গেছে? দুলাভাই, তুমারে ঘরো নিয়া বান্ধিয়া ফিটাইমু। এই, এই, বাবা, বাবা, যাই সুলতান, কিতা অইছে? তফুর ভাইরে ছাড়ো। ভাই রে বা, তারা আমারে বার থাকি টানিয়া লইয়া, তুই আমারে বাঁচাইছত, তারা ছাড়ছে। আমি কইরাম আল্লাহর দোহাই, খোদার দোহাই দিরাম, তার বইন মনে অয় লাগা ঘরো কেমনে দি গেছে, আমি তো জানি না কেনে গেছে। তারা আমারে লইয়া আইও। সুলতান, কিতা অইছে? ভাই, আমার বইনরে নিয়া তাইন লুকাইয়া রাখি দিছইন, আমরা তুকাইয়া পাইরাম না। না রে ভাই, আমি লুকাইয়া লুকাইয়া রাখছি না, আমার বউ নিখোঁজ, আমিও তুকাইয়া পাইরাম না। আর তুমরার আল্লার দোয়াই রে বাবা, ই কথা খানতা বিশ্বাস করিলাও, আমি যে তুকাইরাম আমার বউগুতারে পাইরাম না। আচ্ছা, আমার লগে মাতইন, ও তফুর ভাই, ভাবি কই যাইতা পারইন, তুমার কুনু অনুমান আছে নি? কই যাইতা পারইন রে ভাই, আমার কুনু ধারণা নাই, আমি কুন্তাও জানি না। তবে আমার একটা ধারণা লর, মনো কয় গণক ঠাকুরর লগে গেছইন। গণক ঠাকুর তো মদরিছ চাচার বাড়িত থাকইন, হনো গিয়া তুকাইছলায় নি? ভাইরে, মদরিছ চাচার বাড়িত গিয়া তুকাইছি, আশপাশ সকল বাড়িতও তুকাইছি, পাইছি না। আর মাতিও না দুলাভাই, তুমি আমার বইনরে নিয়া লুকাইয়া রাখিছো, আর এখন কাহিনী কররায়। এই, সুন্দর করি মাত, আমি তোর সম্পর্কে দুলাভাই, তুই আমার কথা খানতা বিশ্বাস কর, আমি সারা গাঁও তুকাই দিছি রে। ও ভাই, তুমার কিলা বিশ্বাস করতাম, তুমার বউ নাই অই গেছে, তুমি দেখো না নি? আচ্ছা রে বা জায়েদ শাহ, আর মাতিস না। ও তফুর ভাই, ভাবিরে কত সময় ধরি পাইরায় না তুকাইয়া? ভাইরে, তুকাইরাম তো 40-45 মিনিট থাকি, এখন পর্যন্ত কুনু হদিস পাইলাম না। 40-45 মিনিট অই গেছে না নি? 10 মিনিটর ভিতরে যদি আমার বইনরে না তুকাইয়া পাই, তুমারে ছয় টুকরা করিয়া পিস পিস করমু। ওবা দুলাভাই, এখনো সময় আছে, হাছা কথা কইলাও, আফারে কই রাখছো? আল্লাহ মাবুদ, আর কতবার কইতাম রে বা, আমার বউরে আমি তুকাইয়া পাইরাম না। তুমরা যুদি অত রাগ গুসা আমার লগে করো, তে আমার বউরে আমি আরাইতামও পারি। ও দুলাভাই, কিতার লাগি রে ভাই ই অভিনয়টা কররায়, আমি বুঝরাম না। ভাইরে, আমি কুনু অভিনয় কররাম না রে বা ভাই। অখন আমার বউ আমিও তুকাইরাম, আর তুমরা আমারে তুকানিত সাহায্য করো। যুদি তুমরা তুকানিত সাহায্য না করো, ই অতটা চিল্লাচিল্লি না করিয়া আমার লগে আও, তুকাই দুনো বউগুতারে তুকাইয়া বার করি। হাছা কথা, তফুর আলী ভাই হাছা কথা কয়রা। অখন ইতা বেজাল না কইরা আগে তুকাও। ওই, তুকানির দরকার। ও জায়েদ আর সুলতান, তুমরা সুমনর কথা খানতা বিশ্বাস করো রে বা, সুমনর কথাত যুক্তি আছে। আমার মনো অয় কিতা জানো নি, গণক ঠাকুরে আমার বউগুতারে লোভ দেখাইয়া তার লগে লইয়া গেছেগি। ও দুলাভাই, হাছা কইরায় নি? দেখো, গণক ঠাকুররে কই তুকাইয়া পাইমু? কই গেছে রে বা, আমি ইখান জানি না, এর লাগিউ তো আমি তুকাইরাম। আর তুমরা হানোকা আমারে রাস্তাত পাইয়া ধরিলাইলায়। ও দুলাভাই, আমরা সময় নষ্ট না করিয়া গণক ঠাকুররে তুকাই গিয়া। ওই, ওই, আমরা হকলে মিলি অখন তুকানির দরকার রে বা। সুলতান আর জায়েদ শাহ, ও ভাই লালির বাড়ি আর মনাইর বাড়ির কান্দা বায় গিয়া তুমরা তুকাও। আর আমি সুমনরে লইয়া নানি, ও বাড়ি বায় দি যাই দিও। আমার মনো অয় কিতা জানো নি, এখনো গণক ঠাকুর গাঁও থাকি বারইতা পারছে না। তুমরা দুইও ভাই যাও। ঠিক আছে, দুলাভাই। যাও। আমরা যাই। যাও, যাও, আমরা যাই। মনাই রে, ও বাড়ি যাইছাইন। ও কলিমর বাড়ি আর রহিমর বাড়ি, ও হতা ভাই গিয়া দেখি তোমরা। হুনো মুরব্বি, কমান্ডারর চউখ অইলো হকুনর চউখ, অত সহজে ফাঁকি দেওয়া যাইতো না। এরে ফুটো, আর অইলো গিয়া জ্যোতিষীর তাবা অইলো গিয়া সিলর তাবা, বুঝছো নি? যেমনে তাবা মারমু না নি, তাবা মিস অইতো নায়, ও কইলাম, ও। এক্সকিউজ মি, আমার বডিও তো কম নায়, আমার বডিও তো নায়িকার বডি। হ্যাঁ, আমি লাগে কিতা কম নি? এই, মাতিস না বেটি, মাতিস না। খবিসর খবিস, তোরে অইলো কিগিয়ে কইছে আমরার মাঝখানো আইতে, তুই আইয়া তিন বেড়া লাগাইতে, খারাপ খানো। বালা করছি। ও মুরব্বি, সব নষ্টর মূল অইলায় তুমি, বুঝছো নি? ও সুমি, হাছাউ কিতা পিছে পিছে আইছো নি তুমি? না চাচা, আমি তাইনর পিছে পিছে আইছি না, আমি আমার সুখর লাগি আইছি। দূর বেটি, ঘরর মানুষ থইয়া তুই পরর মানষর লগে আইছস, কিওর সুখে গো? তাইন আমারে কইছইন আমেরিকার রানী বানাইবা। আহা, তুমি তো আসলে ভুল বুঝরায়। আমি তো তুমারে রানী বানাইবার কথা কইছি না, আমি কইছি তুমারে ফাত্তর দিমু, তুমারে ফাত্তরে রানী বানাইবো। ফাত্তরে যখন রানী বানাইবো, তে বিথালিরে ইনো আনার দরকার কিতা? ও চাচা, তাইন আমারে কইন, আমার জামাইর লগ ছাড়িয়া তাইনর লগে ঢাকা যাইতাম নি? আহা, ইলা কিচ্ছু নায়। আমি তুমারে কইছি না নি, আমেরিকার বিষয় অইলে তুমারে ঢাকা থাকি প্লেনো তুলিয়া দিমু। মিছা কথা, আমি আপনারে আমার বাপর বয়সী জানিয়া বিশ্বাস করছি, কিন্তু কিন্তু কিতা গো মাই? কও, চাচারে কও, ডরাইও না, চাচা আছি। রে বা সুমন, তার ঘরো তাই কেমনেদি গেল আর আমারে আস্তা গাউটা তুকাইয়া লওয়া। আয়, আয়। কিন্তু তাইন আমারে কইছইন ঢাকাত নিয়া বিয়া করবা, সুখে রাখবা। এ, কিতা অইছে সুমি? তুমি ইনো কেনে আর কান্দরায় কেনে? আমি কইরাম, ভুলটা আমিউ করছি। বিচারারে বিশ্বাস করিয়া আমার বাড়িখানো জাগা দিয়া। বিচারারে আগেউ আমি সন্দেহ করছিলাম, কিন্তু ইনো ঘটনাটা কিতা ঘটছে চাচা, আমারে কও চাই। ঘটনা অইলো, তুমার বউরে ললই বলই দিয়া এইন লইয়া বাগি যিতা আছলা ঢাকা মুখা, কিন্তু আমি থাকায় তাইন পারছইন না। হাছা নি? কিতা বা ও মুরব্বি, ঘটনা কিতা? ইতা কুন্তাউ নায় রে পুত, অউ ফুড়িরে জিকা করো, আমি তাইরে আনছি না, তাই পিছে পিছে আইছে। আমার ইখান জিকার করা লাগতো না, আমি আপনার ঘরে ঘরে আইছি ইখান ঠিক, কিন্তু ভাবিরে আপনে প্রতারণা করি ইখানো আনছইন। না না, ঘটনা ইলা নায়, ঘটনা অইলো গি তাইন আমেরিকা, আর আমেরিকা অইলা তাইন। চুপ করো মিয়া, তুমারে আইজকু আমি কুত্তার লাখান ফিটাইমু। ফিটাইবার কাম নাই বা, মুরব্বি মানুষ, এক কাজ করো, পুলিশো দিলাই। ওই, ইখান আচ্ছা, এক কাম করো, তে আর না মারিয়া নায় নি, পুলিশো দিলাও। জেলর ভাত আল্লায় তিনবার খাওয়াই। খাওয়াইছইন, অভ্যাস আছে। দেখরায়নি হাল, ই বুড়া তো প্রফেশনাল বাটপার, তার মাতেউ তো বুঝা যার। চাচা রে বা, আপনেউ ই বুড়ারে গাঁওত হিরো হিসাবে পরিচয় করিয়া দিছইন। বাবারে, ভুল করছি, বিচারার সম্পর্কে না জানি আশ্রয় দেওয়াটা আমার ঠিক অইছে না। এরে ও মুরব্বি, আমার ই ধরনর প্রতারণা করা ঠিক অইছে না, আমারে মাফ করউক্কা। না, না, কুনু মাফ নাই। তুমি মানষর লগে যে প্রতারণা করছো, তুমার মতো প্রতারকর স্থান অইলো জেলো। আচ্ছা, জেলো যখন দিলাইরা, তে আমার একটা কথা হুনউক্কা, আপনারারে কইলাম, আপনারা হুনিয়া রাখউক্কা, ভাগ্য কেউ ফিরাইতো পারে না কেউর। একমাত্র ভাগ্য ফিরানির মালিক অইলো আল্লাহ, দুনিয়াত কেউ ফিরাইতো পারে না। আপনারা অউ কথাটা যতদিন থাকবা মনো রাখবা। আর আমি জেলো যাইরাম গি, আমার লাগি দোয়া করবা।